సుప్రజ ఐరిస్ రిసార్ట్స్ డిటిసిపి అండ్ టిఎస్ రేరా ప్రీమియం విల్లా ప్లాట్స్ కోసం చూస్తున్న వారి కోసం కామ్కోల్ ముంబై హైవే NH65 అండ్ వాక్సెన్ యూనివర్సిటీ బ్యాక్ సైడ్ సుప్రజ ఇన్ఫ్రాకోన్ వారిచే ప్రతిష్టాత్మకంగా సుప్రజ ఐరిస్ రిసార్ట్ 350 ఎకర్స్ లో మెగా లేఅవుట్ లో గజం కేవలం 11,999 రూపాయలకే 100% వాస్తు మరియు లీగల్ డాక్యుమెంట్స్ తో పాటు అన్ని రకాల అప్రూవల్స్ తో ఆన్ టైం రిజిస్ట్రేషన్ సేవలతో అందించబడిన 165, 180 అండ్ 202 మరియు ఆపైన గజాల ప్లాట్స్ కలవు. స్పాట్ రిజిస్ట్రేషన్, 70% బ్యాంక్ లోన్ ఫెసిలిటీ, లెమన్ ట్రీ రిసార్ట్స్ అండ్ వాటర్ థీమ్ పార్క్, 5 acres రిసార్ట్ ఏరియా, 3 acres వాటర్ థీమ్ పార్క్, 2 acres exotic fruit plants across the world, 2 years free resort membership, Bali themed water cottages, village cottages, suite rooms, water rides, thrill rides, swimming pool, back